কোদালিয়ার এলাকার মুসলমান অল, আঁরাত্তু তো নবীর নাম্মান লইবার সতিও জিলাপি লাগে, মিষ্টি লাগে। ও ভাই, যেই নাম্মান সারা পৃথিবীর সমস্ত মিষ্টিত্তুন আবার আরো বেশি মিষ্টি, এই নাম ইয়ান অইয়্যে দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল যারা আছিল, ইতারা কেমন নবীর আশেক আছিল চঅনিয়া। যেত্তে নাকি আল্লাহর পয়গম্বর হিজরত গরি মক্কা শরীফত্তুন মদিনা শরীফ যারগই, আল্লাহর নবীয়ে আলীরে ডাইক্যে, "আলী, এদিকে আসো।" ইক্যা আইয়্যো? আঁই হিজরত গরি যাইরগই, আবু বকররে লই আঁই মদিনা শরীফ যাইরগই। আজিয়ার রাইত্তান তুঁই আঁর বাড়িত থাইবা। আজিয়ার রাইত? ন মাতো ইতারা। হনে হদ্দে? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। হারে? হযরত আলীরে। আজিয়ার রাইত্তান আঁর ঘরত থাইবা। তো কেন গরিবা থাইয়েরে? সকালে উডি এডে কাফের অলে চারিকিনাদ্দি আঁরে ঘেরাও গরিগি। যারা ঘেরাও গরিগি মারি ফেলাইতো চার, ইতারার আমানত আঁর হাঁছে আছে। সহি অইয়্যে? سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ সারা পৃথিবী অন্যায় অত্যাচারে ভরপুর, জাহেলি যুগ উফাদি বেইয়্যে, মানুষ বেগ্গুন মানুষ রূপে শয়তানে রূপান্তরিত অইয়্যে, ন্যায় বলতে কিছু নাই, আদল বলতে কিছু নাই, সত্য বলতে কিছু নাই, মানবতা বলতে কিছু নাই। এইল্যা এক্কান জাগাত, এইল্যা এক্কান অরাজকতাত, এইল্যা এক্কান পরিবেশত আঁরার নবী আইয়েরে মাত্র 23 বছর নবুয়তি জিন্দেগির আঁরার নবীর আখলাক, চরিত্র, আমানতদারি, সততা, ন্যায়পরায়ণতা দিয়েরে সারা পৃথিবীরে আলোকিত গরি আল্লাহর পয়গম্বরে ইনসাফ প্রতিষ্ঠা গরি দিয়ে। সুবহানাল্লাহ। কেন গরি গরিগি? যারা মারিবল্লাই ঘেরাও গরিগি, ইতারার আমানত খিয়ানত ন গরের। আঁই তো সম্পর্ক যেতন ভালা আছে এতন, সম্পর্ক যেত্তে এক্কা গরি খারাপ অইয়্যে, এবার হদ্দে, এই, তোর জিনিস দিন আঁর এডে আছে দে, টুঁ টুঁ, আর ন ফাবি। আর কাফের অলে আঁরার নবীরে চতুর্পাশে ঘেরাও গরিগি, বেগ্গুনর হাতত তরবারি। আল্লাহর নবী আলীরে ডাইক্যে, ডাইয়েরে হদ্দে, আলী রে, আজি আঁর বাড়িত থাইবা, থাইয়েরে সকালে উডি যার আমানত তার হাঁছে ফোঁছাই দিবা। শুধু ফোঁছাই দিবা দে নয়, আমানত ইন ফোঁছাই দিয়েরে তুঁইও হিজরত গরি মদিনা শরীফ আই যাইবা গই। এই অবস্থাত হযরত আলী আল্লাহর পয়গম্বরত্তুন অনুমতি তোয়ার, হুজুর, আঁই হনো অনর সিডর মইধ্যে অনর চাদ্দরগান জাফাইয়েরে থাইত ফাইজ্জুম নে? হনে? আলীয়ে। কিয়ল্লাই? ফরদি বড়ত্ব জাহের গরিবল্লাই নে? আঁরে চিনস নে? নবীর সিডত নবীর চাদর জাফাই থাইক্কি দে আঁই আলী এরি, এন হইবল্লাই নে? নয়, নয়। কিয়ল্লাই? ইয়ান আইয়ের। হযরত আলী এডে থাইক্যে। কাফের অল বেগ্গুন চতুর্পাশে তলোয়ার লই। ইতারার গা গিঁইয়েরে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গা গিঁইয়েরে গেইয়্যই। ও চোখ ফুসাত আছে। হুজুর গেইয়্যই। আবু বকর সিদ্দিকর বাড়িত গেইয়্যে, যাইয়েরে দরজাত থিয়াইয়েরে ডাক মাইরগে, আবু বকর। ডাক মারনর সাথে সাথে জোয়াব আইয়েদ্দে ভিতরত্তুন, লাব্বাইক ওয়া সাদাইক ইয়া রাসূলুল্লাহ। ডাক মারনর সাথে সাথে জোয়াব আইয়েদ্দে, লাব্বাইক ওয়া সাদাইক ইয়া রাসূলুল্লাহ। তাড়াতাড়ি দরজা খুলি দি আবু বকর সিদ্দিক আঁরার নবীরে সালাম গইল্লো। আঁরার নবী হদ্দে, আবু বকর, ফইলার ডাকত কেন উডি গেলা গই, তুমার ঘুম তো বেশি ফাতল। আবু বকর হদ্দে, হুজুর, ঘুম ফাতল দে নয়। ঘুম ফাতল দে বাড়িবল্লা ঘুম যা ন ফরিবো না? যেই তারিখত্তুন অনে ইঙ্গিত গরি গিয়ন, অনর ফোঁয়ারাত্তুন হিজরত গরা ফরিবো। এই তারিখত্তুন আমি আবু বকর আর হনোদিন বিছানার মইধ্যে ফিট ন বাজাই। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে ডাক মারের, আবু বকর, টেনশন লাগেদ্দে না? আঁর ফোয়ারে যাগই ফরিবো দে, মাতৃভূমি তিয়াগ গরা ফরিবো দে, এতল্লাই ঘুম ন যদ্দে না? আবু বকরে হদ্দে, না, না, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কিয়ল্লাই ঘুম ন যায় হইতারন নি? অনে যেঁত্তে আইবান হইয়ন, আইয়েরে যদি দরজাত থিয়াই তাহন, আঁত্তু যদি ঘুমর চাপ বেশ অই যাগই, 1 মিনিট যদি অনত্তুন থিয়াই তাআ ফরে, আমি আবু বকরর ফুরা জিন্দেগির ঘুম বেগ্গিন এক ফাল্লাত দিলেও অনর 1 সেকেন্ড সময়র সমপরিমাণ হবে না। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں۔ হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, অর ভিতরে ঘুম। কাফের অলে হদ্দে, কিরে ইবা এতক্কা বাইন্ন? চল ভিতরে ঢুকি গই, দরজা ভাঙি ঢুকি। ঢুকিয়েরে দেহেদ্দে শোয়াত নামও দি ফেলাইয়ে। ইতারা মনে গরি দে ইবা আঁরার নবী। আসলে ইবা হন? ইবা হন? হযরত আলী। 16আন তলোয়ার। মাথা অইতে ঠেং ফইয্যন্ত ধইরগে দে 16আন। এন এনগরি টানিলে মাত্তর কি বলে দুই ফালা অয়। 16আন দিয়েরে 18 টুরা ন অইবো না, বাদ দি দুই টুরা ইনত দো। যিনত ন ধরে, ইন সহ 18 টুরা ন অইবো। এই 16আন তলোয়ার। হযরত আলী আরো গঠনর দিক দিয়ে একটু বাটে মিক্কা আছে। হযরত আলী যদি মাথা অইতে ঠেং ফইয্যন্ত যদি 16আন তলোয়ার ধরে দে অয়, হআত বাদে বাদে ফরিবো? আর আত কি অইবো? মুডো মাডে 3 আত, 3.5 আতর ভিতর 16আন তলোয়ার। ইয়ানে ফাঙ্গাস মাছ কুড়ো ফান ন অইবো না? কাফের অলে এনগরি ধইরগে দে তলোয়ার। হ্যাঁ, ধইরগে দে হনে হঅ? ইতারা হদ্দে এক্কু ফোঁয়ারে বেগ্গুনে ফোঁয়ারে ফুসাইস। বেগ্গুনে ধইরগে। আর জনে হদ্দে, এদ্দুরত যদি আঁরা মুহাম্মদরে মারি ফেলাই, তো ফরদি যাইয়েরে যেত্তে মুসলমান অলরে হইয়ুম, এ, বেশি ন মাতিস, তোরার নবীরে 16 টুরা ন, 18 টুরা গরি দে। তো ইতারা আঁরারে হইবো দে, ঘুমত দে ফেরগে যাইবি। এ ন হইবো, আঁরার বাহাদুরি ইয়ান জাহের ন অইবো, ফকাশ ন অইবো। এক্কা হাম গর, এক্কা তুলি চা। আবু জেহেলে হদ্দে, অয়, হতান ঠিক। ঘুমত মারি ফেলাইলে মাইনষে হইবো দে, ঘুমত যেহনে গিয়ে মারি ফেলে। এক্কা চেতন গরি মারি। আঁরার বাহাদুরি ইয়ান ফকাশ। এন হই, আবু জেহেলে যেত্তে হঅর ইয়ান আলগাইয়ে, দেহেদ্দে ইবা হযরত আলী। আবু জেহেলে হদ্দে, আলী কিরে, তুঁই কে এডে, তোঁয়ার ভাই হডে? আলীত্তু মুসাল্লাত। এই টাইমর মধ্যে আঁই এদ্দে ন অইলে কি হইয়ো? হইলে ওদি তলোয়ার দে 16আন। আঁই হডে হই ন ফারি, আর এক্কা ন মারিয়ো। আর ইবা তো শেরে খুদা আলী, ইবা কি হদ্দে? এই জাহেল। আঁর ভাই হডে ইয়ান, আঁত্তু ফুসার লইবি দে না, আঁই তোত্তু ফুসার লইয়ুম? আঁই তো ঘরর ভিতরে ঘুম যাই। বাদ দি তোরা না ফাআরা দিস যে। আঁই ঘরর ভিতর, হনো উগ্গা মানুষ ঘরর ভিতর সাংঘুম। এই ঘরর হনো উগ্গা মানুষ যদি এরে আজি যাগই, বাদ দি যুন ফাআরাদার আছে, পুলিশ আইয়েরে ফুসার লইবো তো হাত্তু। ফাআরাদারত্তু না ফুসার লইবো, তোরা কি ফাআরাদারি গইজ্জস? হযরত আলীয়ে হদ্দে, কিরে, আঁত্তু কা ফুসার লর, আঁই এনে তোত্তু ফুসার লইয়ুম দে, আঁর ভাই হডে তুই হ। আবু জেহেলে হদ্দে, তোঁয়ার তলোয়ার লই ফেলো, আলীর হতা ঠিক আছে। আলীর হতা ঠিক আছে, জ্ঞানসম্মত হতা। وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين، وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী পটিয়া উপজেলাধীন মালিয়ারা আল আমিন ফাউন্ডেশনের উদ্যোগে প্রথমবারের মতো ইসলামী সম্মেলনের একেবারে সমাপনী অধিবেশনের শুরু লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়িঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আঁরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিগ্যে, শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে, সামনে অইবো, বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ মূল্যবান বয়ান পেশ গরিগিয়ন দক্ষিণ পূর্ব এশিয়ার ঐতিহ্যবাহী দ্বীনি দরসগাহ আল জামিয়াতুল ইসলামিয়া পটিয়া মাদ্রাসার সম্মানিত স্বনামধন্য মুহতামিম, বর্ষীয়ান আলেমে দ্বীন আল্লামা মুফতি একরাম হোসাইন ওয়াদুদি সাহেব দামাত বারাকাতুহুমুল আলিয়া এবং আঁর পরেও আরো বড় বড় ওলামায়ে কেরাম অলে বয়ান গরিবো। যা বয়ান অইয়্যে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তিলাওয়াত গইর্গি। এই আয়াত ইবার মধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, لقد جاءكم رسول, তোঁয়ারার হাছে উগ্গা বড় রসুলর আগমন অইয়ে। رسول মানি رسول عظيم, মহান এক রসুল তোঁয়ারার হাছে আইস্যে। আঁরার নবী অইয়ে দে মহান নবী, সমস্ত নবী রসুলগণের নবী। সমস্ত নবী রসুলগণ আছিল দে মুক্তদি অলর ইমাম, আর আঁরার নবী অইয়ে দে নবী অলর ইমাম। সুবহানাল্লাহ। এতল্লা আল্লাহ হদ্দে, لقد جاءكم رسول, বড় রসুল তোঁয়ারার হাছে আগমন অইয়ে। কেমন বড়? ইবা যদি জমিনত্তুন তাই কদম মুবারক বাড়ায়, যাইতে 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 হদ্দুর ফইয্যন্ত যায়, ডাইরেক্ট সাত আসমান ফাড়ি দি আল্লার আরশে আজিম ফইয্যন্ত ফোঁছি যায়। ইবা এমন এক বড় রসুল, যেই রসুল জমিনত্তুন তাই শাহাদত আঙ্গুল এভাবে ইশারা গইল্লে আকাশের চন্দ্র দুই টুকরা হয়ে দুই পাহাড়ের মধ্যে পড়ে যায়। ইবা এমন এক বড় রসুল, যিবায় জমিনত্তুন তাই উগ্গা মুচকি হাসি দিলে, জমিনত বইয়েরে যদি উগ্গা মুচকি হাসি দে, জন্নতর মইধ্যে ফুল ফুডি যায়। ইবা এমন এক বড় রসুল, যিবা রাগান্বিত অইলে জাহান্নামর আগুন তাপ বাড়ি যায়। এত বড় একজন রসুল, যিবার প্রশংসা স্বয়ং আল্লায় গইর্গে। সুবহানাল্লাহ। যিবার প্রশংসা হনে গইর্গে দে? আল্লায় গইর্গে। এতল্লা আঁরার নবীর প্রশংসা বন্দায় গরিয়েরে শেষ গরিত ন ফারে। শেষদি যাইয়েরে সারেন্ডার গরা ফরে। পৃথিবীর বিশ্ববিখ্যাত একজন আল্লার ওলি, বিশ্ববিখ্যাত একজন দার্শনিক, বিশ্ববিখ্যাত একজন আলেম, হযরত শেখ সাদি রহমতুল্লাহি আলাই, তেঁই আল্লার প্রশংসাপত্র গরি আঁরার নবীর প্রশংসা গইত্তো যাই, শেষদি সারেন্ডার গরের। কি হঅর? ندانم کدامین سخن گویمت، که بالاترین ز چمن گویمت، ترا عز لولاک تمکین بس است، ثنای تو طٰہٰ و یٰسین بس است۔ چه وصفت کند سعدی ناتمام، علیک الصلاة ای نبی والسلام۔ শেখ সাদি রহমতুল্লাহি আলাইহির মতো এত বড় ব্যক্তিত্ব, ইবা হদ্দে, আঁই নবীর কি প্রশংসা গরি জাইন্যম, নবীর উঅর সালাত সালাম ফরিয়েরে নবীর প্রশংসা ইয়ত ইতি টানি দির, ইন হোয়াত থাইত্তে গিয়ম দে নবীর প্রশংসা গরি শেষ গরা যাইতো নয়। সুবহানাল্লাহ। যার প্রশংসা স্বয়ং হনে গইর্গে? কিরকম বড় গরি মাতো না, হনে গইর্গে? আল্লায় নিজে প্রশংসা গইর্গে। এত বড় একজন রসুল আল্লায় আঁরারে দান গইর্গে, দরখাস্ত ছাড়া, খুঁজন ছাড়া। ইয়ান বড় নিয়ামত নাকি ছোড নিয়ামত? ইয়ান বহুত বড় নিয়ামত। হঅন ছাড়া আল্লায় আঁরারে এত বড় একজন রসুলর উম্মত হিসাবে কবুল গইর্গে। এই নবীর কারণে আল্লায় আঁরারে পৃথিবীর সর্বশ্রেষ্ঠ উম্মত হিসাবে গ্রহণ গইর্গে। সুবহানাল্লাহ। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، إن الله فضلني على الأنبياء وفضل أمتي على الأمم، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, আল্লাহ পাক রব্বুল আলামিন পৃথিবীত যত নবী রসুলগণ দুনিয়ার মইধ্যে প্রেরণ গরিগে ফাটাইয়ে, আদম অইতে ঈসা ফইয্যন্ত, আল্লার পয়গম্বরে বয়ান ফরমার, সমস্ত নবী অলর উঅদ্দি আল্লায় আমি মুহাম্মদরে সর্বশ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়্যি। সুবহানাল্লাহ। ইন্নাল্লাহা ফাদ্দালানি আলাল আম্বিয়া। সমস্ত নবী রসুলগণের ঊর্ধ্বে, সমস্ত নবী রসুলগণর মধ্যে আল্লায় আঁরার নবীরে শ্রেষ্ঠত্ব দান গরিগিয়ে। শুধু এত্তুরত শেষ নয়, ওয়া ফাদ্দালা উম্মাতি আলাল উমাম। আঁই নবীর উম্মত যারা কিয়ামত পর্যন্ত আইবো, আল্লাহ পাক রব্বুল আলামিন অইন্যান্য সমস্ত উম্মতর উঅরদি আঁরার নবীর উম্মত হিসাবে আঁরার শ্রেষ্ঠত্ব আল্লায় দান গরিগিয়ে। সুবহানাল্লাহ। তইলে আল্লায় যত নবী রসুলগণ দুনিয়ার মইধ্যে ফাটাইয়্যে, সমস্ত নবী রসুলগণর উঅরদি শ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়্যে দে আঁরার নবীরে। সেই সুবাদে আঁরার নবীর উসিলায় যত উম্মত আগর নবী অলর আছিল, ইতারার উঅরদি আল্লায় আঁরারে সর্বশ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়্যে। সুবহানাল্লাহ। ইয়ান হত বড় দৌলত, হত বড় নিয়ামত। কিয়া? পৃথিবীত যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়্যে, সমস্ত নবী রসুলগণরে আল্লায় যেত্তে নবুয়তর তাজ পরিধান গরার, আল্লায় রুহানি ভাবে উগ্গুয়া নবী অলর সমাবেশ গরিগিয়ে, সমস্ত নবী রসুল বেগ্গুনরে আল্লায় একত্রিত গরিগিয়ে, গরিয়েরে সমস্ত নবী অলত্তুন উগ্গুয়া প্রতিশ্রুতি লইয়্যে। আঁর হতা নয়, আল্লাহ পাকে কোরআনে মজিদত বয়ান ফরমার, وإذ أخذ الله ميثاق النبيين لما آتيتكم من كتاب وحكمة ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه قال أأقررتم وأخذتم على ذلكم إصري قالوا أقررنا قال فاشهدوا وأنا معكم من الشاهدين. আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত নবী রসুলগণ বেগ্গুনত্তুন রুহানি ভাবে আল্লায় প্রতিশ্রুতি লইয়্যে, ও আদম, ও পয়গম্বর নূহ, ও ইব্রাহিম, ও মুসা, ও ঈসা, ও ইয়াকুব, ও ইউসুফ, ও সুলাইমান, ও দাউদ, সমস্ত নবী রসুলগণ বেগ্গুনরত্তুন আল্লায় প্রতিশ্রুতি লর, নিজ নিজ গোত্রর মইধ্যে যাইয়েরে নবুয়তর কার্যক্রম পরিচালনা গরিবা। আমি আল্লার দাওয়াত যেন মানুষ অলরে দিবা, তোঁয়ারার রেসালতর হতা যেন মানুষ অলরে হইবা। তৃতীয় নম্বর আরো এক্কান এলান গরিবা, সমস্ত মানুষ অলরে অগ্রিম জানাই রাইবা। ثم جاءكم رسول مصدق لما معكم. সমস্ত নবী রসুলগণ বেগ্গুনরে আল্লায় দায়িত্ব দের, তোঁয়ারা নিজ নিজ গোত্রর হাঁছে যাইয়েরে আমি আল্লার একত্ববাদর দাওয়াত দিবা, তোঁয়ারার রেসালতর দাওয়াত দিবা। সাথে নবীয়ে আখিরুজ্জামান মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমন অইবো দে এই সংবাদ ইয়ান সমস্ত নবী রসুলগণরে তাই আল্লায় পরিচালনা গরাইয়্যে। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا۔ وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحاء، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ সমস্ত নবী রসুলগণ আল্লাহ পাক রব্বুল আলামিন নবুয়তর দায়িত্ব দিয়েরে নিজ নিজ গোত্রত যেতে আল্লায় তারার দাওয়াতি কার্যক্রম পরিচালনা গরিবল্লা ফাটাইয়ে। ইতারা শুধু আল্লাহর একত্ববাদর দাওয়াত দিয়ে দে নয়, নিজর রেসালতর দাওয়াত দিয়ে দে নয়, সমস্ত নবী রসুলগণে আঁরার নবীর আগমনর ভবিষ্যৎবাণী গরিয়ে। সুবহানাল্লাহ। এতাল্লাই আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদত বয়ান ফরমার, লাকাদ জাআকুম রাসূলুন, হে বিশ্ববাসী, তোমাদের কাছে একজন বড় রসুলের আগমন হয়েছে। কেমন বড়? যিনি জমিনের মধ্যে বসা অবস্থান করা, তখন সেই মুহূর্তে শাহাদত আঙ্গুল দিয়ে যখন ইশারা করলো, আকাশের চন্দ্র দুই টুকরা হয়ে দুই পাহাড়ের মধ্যে পড়ে গেল। সুবহানাল্লাহ। এক সময় আবু জেহেল আইয়েরে আঁরার নবীরে হদ্দে, মুহাম্মদ, তোঁয়ার হতা টতা গম লাগে, বেগ্গিন ঠিক আছে, তুঁই বেশি ভদ্র, বেশি ভালো, মাইনতো মনে হর, কিন্তু মানি ন ফারির দে, এই যে পর্যন্ত পরিপূর্ণ বিশ্বাস গরি ন ফারির দে। অ কিয়া, কেনে ইদে ন ফারর দে? হদ্দে তুঁই সত্য নবী অয় নে নয়, ইয়ান এই যে বুঝি ন ফারি দে। তো কেন গইল্লে বুঝিবা দে? কাফের অলর প্রতিনিধি ইবা হদ্দে, হদ্দে আঁরা তুঁই সত্য নবী দে ইয়ান মানি লইয়ুম। শর্ত অইয়্যে দে তুঁই এই জাগাত্তুন তাই আসমানত আছে দে, আকাশত আছে দে চান দুই টুকরা গরি দেহ। আল্লাহ পাক রব্বুল আলামিনর হুকুমে আঁরার নবী যেই জাগাত অবস্থান গরের, জাগা ইয়ানত্তুন এভাবে শাহাদত আঙ্গুল দিয়েরে যেত্তে ইশারা গরিগে, শুধু চন্দ্র দুই টুকরা অইয়্যে দে নয়, চন্দ্র দুই টুকরা অই দুই ফাআরত মইধ্যে ফরি গেইয়্যে। সরাসরি দেইক্যে দে আবু জেহেল তারা, হনকিয়ায় ইমান ন আনে, উল্টা আরো নবীরে জাদুঘর ডাহি গেইয়্যই। কিন্তু 1200 বছর ফরে আইয়েরে আমেরিকার বিজ্ঞানী চাঁদর দেশত যাই, চাঁদর মইধ্যখানে যেত্তে দাগ দেইক্যে, ইবা হদ্দে মুসলমান অলে যিয়ান হইয়্যে, ইতারার নবীর ইশারায় চাঁন দুই টুকরা অইল দে, ইয়ানত হনো সন্দেহ নাই। 1200 বছর ফরে আই আমেরিকার বিজ্ঞানী চন্দ্রর মাঝখানে দাগ দেইয়েরে কলমা ফরি মুসলমান অই গিয়ে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক আওয়াজ দি ফরো না, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবু জেহেলে হদ্দে, মুহাম্মদ, আঁই তো মনে গইত্তাম দে তোঁয়ার জাদু ইন শুধু মানুষ অলর উঅর চলে বুলি, ইয়া তো দেইদ্দে চাঁদত চলে। নাউজুবিল্লাহ। ইমান আনিত ফাইর্যে না? ন ফারে। কিয়া? ইমান হয় দে, হেদায়ত হয় দে জিনিস ইয়ান উয়ার নসিবত থাআ ফরে। ইয়ান আল্লাহত্তুন বাছাইকৃত গরি লোয়া ফরে। আর নইলে অনে চন চাই, সরাসরি আল্লাহর পয়গম্বররে শত শতবার দেইক্যে দে নয় না আবু জাহিলে? ইমান আননর তৌফিক ন অয়। আর 1500 বছর ফরে আইয়েরে মালিয়ারার জমিনত আল্লার নবীর নাম মুবারক উচ্চারণ গইল্লে চোগদি ফানি বাইরদ্দে, আছে না নাই? সরাসরি নবীরে দেইয়েরেও ঈমান আনিত ন ফারে। 1500 বছর ফরে আইয়েরে নবীও ন দেহে, সাহাবী ন দেহে, তাবেঈ ন দেহে, তবে তাবেঈন ন দেহে, মুজতাহিদ ইমাম অলরে ন দেহে, বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহিরে ন দেহে, খাজা মঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহ আলাইহিরে ন দেহে, বাহাউদ্দিন নকশবন্দি রহমতুল্লাহ আলাইহিরে ন দেহে, শিহাবুদ্দিন সোহরাওয়ার্দী রহমতুল্লাহ আলাইহিরে ন দেহে, ওসমানে হারুনিরে ন দেহে, জুনাইদে বগদাদিরে ন দেহে, বায়েজিদে বুস্তামিরে ন দেহে, এইল্লা হনো আউলিয়ায়ে কেরাম অলরে ন দেহে। এর ফরেও 1500 বছর ফরে আই আল্লার পয়গম্বরর উঅর ঈমান আইন্যে দে, ইয়ান নিজর ক্যাপাসিটি বা যোগ্যতা নয়, ইয়ান কেবলমাত্র হনে দান গরিয়ে দে, বড় গরি হঅ চাই। لقد جاءكم رسول من أنفسكم। আল্লাহ হদ্দে, তোঁয়ারার হাঁছে উগ্গা বড় রসুলর আগমন অইয়্যে। ইবা এমন বড়, আল্লার ফরে সমস্ত সৃষ্টি জগতত আঁরার নবীত্তুন বড় আর হনিকিয়া নাই। আল্লার ফরে সব কিছুর ঊর্ধ্বে যিবার স্থান, ইবারে হয় দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাক রব্বুল আলামিন রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়াত মইধ্যে ফাটাইয়্যে, হন জাগাত, যেই জাগাত ফাটাইয়্যে, জাগা ইয়ান সম্মানিত অইয়্যে, মক্কা ইয়ান মুকাররমা বইন্যে, আবার জাগা ইয়ানত দীর্ঘ 53 বছর অবস্থান গরি, হিজরত গরি মদিনা শরীফ গেইয়্যই, জাগা ইয়ানরে আল্লায় এমন পবিত্র বানাইয়্যে, কিয়ামত পর্যন্ত মানুষ সেই মদিনা শরীফ যাইবাল্লাই ফাগলর মতো অই যায়। সুবহানাল্লাহ। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই কেন সুন্দর দোয়া গরিয়ে দে, نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاقِ کعبہ کر خدایا، نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مستِ مدینہ کر خدایا، ہمیں مستِ مدینہ کر خدایا۔ ও জিরি মালিয়ারা এলাকার মুসলমান অল, পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই আল্লার হাঁছে কি তোয়ার হইত্তারনি, ও আল্লাহ, আঁরে আমেরিকার ফাগল ন বানাইয়ো, লন্ডনর ফাগল ন বানাইয়ো, জার্মানর ফাগল ন বানাইয়ো, জাপানর ফাগল ন বানাইয়ো, আমি আজিজুল হকরে অনে মক্কা মদিনার ফাগল বানাইয়ো। সুবহানাল্লাহ। হযরতে ইমামে মালেক রহমতুল্লাহি আলাই, ইমামে দারুল হিজরা, ইমাম মালেক রহমতুল্লাহি আলাই মদিনা শরীফর মইধ্যে অবস্থান গরের বছরর ফর বছর। মদিনাতুল মুনাওয়ারাত বই বইয়েরে হাদিসর দরস দের, মদিনা শরীফত্তুন বাইরে ন যায়, শারি দলে দঅত দিলেও ন যায়, আত্মীয় স্বজনর বাড়িত ন যায়, হনো মিক্কা বাইর নয়। মানুষ অলে ফুছার লদ্দে, হুজুর, হতদিন এক জাগাত বই তাইবান, এক্কা বাইরে যাইয়্যে না? ইমাম মালেকে হদ্দে, না, না, আঁই বাইরে যাইতাম নয়। হদ্দে কিয়া? হদ্দে আঁই দীর্ঘদিন অইতে এক্কান আশা লইয়েরে আইস্যি দে, আঁর মউত্তান যেন মদিনাতুল মুনাওয়ারাত মইধ্যে অয়। সুবহানাল্লাহ। دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ کی بود یا رب که رو در یثرب و بطحا کنم، کی بود یا رب که رو در یثرب و بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر درِ باب السلام آیم بگریم زار زار، گه به باب جبرئیل از شور واویلا کنم، گه به باب جبرئیل از شور واویلا کنم. আল্লাহর পয়গম্বর যেই জাগাত জন্ম লাভ গরিগিয়ে মক্কা, ইয়ানরে মুকাররমা বানাই দিয়ে, যেই জাগাত হিজরত গরিগিয়ে মদিনা, ইয়ানরে মুনাওয়ারা বানাই দিয়ে। আল্লাহ পাক রব্বুল আলামিনে ইঙ্গিত দেদ্দে, আমার নবী যেই জাগাত জন্ম লাভ গরিগিয়ে জাগা ইয়ান দামি অইয়ে, যেই জাগাত হিজরত গরিগিয়ে জাগা ইয়ান দামি অইয়ে। ও কিয়ামত পর্যন্ত আনেওয়ালা মুসলমান অল, সেই নবীর আদর্শরে যারা ধারণ গরিবা, দুনিয়াত দামি বনিবা, আখেরাতর মধ্যে জন্নতর মালিক বনিবা। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ইমামে মালেক রহমতুল্লাহি আলাই মদিনাতুল মুনাওয়ারাত্তুন বাইরে ন যায়, আবার শুধু বাইরে ন যায় দে নয়, ঠেঙর মধ্যে স্যান্ডেলও নাই, উইদ্দা ঠেঙে আঁডেদ্দে, এন গরমত, ইন তুরামুরা গরম না? আঁই এবারত মধ্যে ইয়ান এক্কা প্রেকটিস গরি চাই। আর মাঠত মানুষ লাইন ধরি ধরি যাইতে বাবু সালাম দি। আঁই দি ইমাম মালেক সাব এডে স্যান্ডেল ছাড়া কেনগরি আঁইট্টে দে এক্কা চাই, আঁই এক্কা আঁডি চাই। স্যান্ডেল দি নগো কিসত লই হদ্দুর আঁডি আর ন ফারি। গরম দে, রইদ ফরেদ্দে এডে বউত ছানি আছে না? বাদ দি মাঠত হনো মতে ন ফারে। তহন বুঝত আইস্যে দে না, এশকর মসলা, মোহাব্বতর মসলা ইবা ভিন্ন। যার দিলত যত মোহাব্বত আছে, ইবা তত বেশি হষ্ট সহ্য গইত্তে সক্ষম অয়। সুবহানাল্লাহ। ইমামে মালেক রহমতুল্লাহি আলাইহিত্তুন ফুছার লোয়া গিয়ে, কিরে ও, স্যান্ডেল কা ঠেঙত ন দঅ হইদ্দে? তুঁই এদিন হাদিস ফরর বলি হঅর, এত বড় মুহাদ্দিস, উইদ্দা ঠেঙে কা আঁডর, মাইনষে ন হইবো না? ইমামে মালেকে কি হঅর? অ ভাই, হন জমিনত স্যান্ডেল ঠেঙত দিয়ুম, যেই জমিনত আমার নবীর কদম মোবারক ফরিগিয়ে, এডে আঁই স্যান্ডেল ঠেঙত দি দুঁরন্নান বেয়াদবি ন অইবো না? সুবহানাল্লাহ। মোহাব্বত হারে হয় দে? মোহাব্বত হয় দে ইয়ানরে, যারে মোহাব্বত গরিগিয়ুম, ইবার আজমত তাহা ফরিবো, ইবার মোহাব্বত তাহা ফরিবো, ইবার আদর্শ তাহা ফরিবো, ইবার নান গরি নিজরে চলাইবল্লাই চেষ্টা গরা ফরিবো। মোহাব্বত হয় দে ইয়ানরে না। প্রকৃত আশেকে রসুল হন, নবীরে মোহাব্বত গরইন্না হন? ও ভাইঅল, ভুল ন বুইজ্জো, এই সুযোগ হনো আর ফাইতা নয়, এই সুযোগ হনো প্রত্যেক দিন আইস্তো নয়, বছরে এক্কান দিন, ভুল ন বুঝিবান। প্রকৃত নবীর আশেক কারা? অনে এ হতান এক্কা গরি রাতিয়া ঘুম যাইবার আগদি মাথার নিচে হাত্তান দিয়েরে গভীরভাবে চিন্তা গরি চাইবা, নবীর আশেক কারা? 1 নম্বর নবীর আশেক অইয়ে দে সাহাবায়ে কেরাম অল। সুবহানাল্লাহ। 1 নম্বরত নবীর আশেক হন? কিয়ামত পর্যন্ত সাহাবায়ে কেরাম অলে যেভাবে নবীরে মোহাব্বত গরিগিয়ে, কিয়ামত পর্যন্ত আর হনকিয়ে ফাইত্তো ন। হনকিয়ার পক্ষে সম্ভব অইতো ন। আঁরাত্তু তো নবীর নাম্মান লইবার সতিও জিলাপি লাগে, মিষ্টি লাগে। ও ভাই, যেই নাম্মান সারা পৃথিবীর সমস্ত মিষ্টিত্তুন আবার আরো বেশি মিষ্টি, এই নাম ইয়ান অইয়ে দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল যারা আছিল, ইতারা কেমন নবীর আশেক আছিল চঅনিয়া। যেত্তে নাকি আল্লাহর পয়গম্বর হিজরত গরি মক্কা শরীফত্তুন মদিনা শরীফ যারগই, আল্লাহর নবীয়ে আলীরে ডাইক্কে, আলী, এদিকে আসো, ইক্কা আইয়ো, আঁই হিজরত গরি যাইরগই, আবু বকররে লই আঁই মদিনা শরীফ যাইরগই, আজিয়ার রাইত্তান তুঁই আঁর বাড়িত থাইবা। আজিয়ার রাইত? ন মাতো ইতারা। হনে হদ্দে? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। হারে? হযরত আলীরে। আজিয়ার রাইত্তান আঁর ঘরত থাইবা। তো কেন গরিবা থাইয়েরে? সকালে উডি, এডে কাফের অলে চাইরো কিনাদ্দি আঁরে ঘেরাও গরিগিয়ে। যারা ঘেরাও গরিগিয়ে মারি ফেলাইতো চার, ইতারার আমানত আঁর হাঁছে আছে। সহি অইয়ে? سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ সারা পৃথিবী অন্যায় অত্যাচারে ভরপুর, জাহেলি যুগ উফাদি বেইয়্যে, মানুষ বেগ্গুন মানুষ রূপে শয়তানে রূপান্তরিত অইয়্যে, ন্যায় বলতে কিছু নাই, আদল বলতে কিছু নাই, সত্য বলতে কিছু নাই, মানবতা বলতে কিছু নাই। এইল্যা এক্কান জাগাত, এইল্যা এক্কান অরাজকতাত, এইল্যা এক্কান পরিবেশত আঁরার নবী আইয়েরে মাত্র 23 বছর নবুয়তি জিন্দেগির আঁরার নবীর আখলাক, চরিত্র, আমানতদারি, সততা, ন্যায়পরায়ণতা দিয়েরে সারা পৃথিবীরে আলোকিত গরি আল্লাহর পয়গম্বরে ইনসাফ প্রতিষ্ঠা গরি দিয়ে। সুবহানাল্লাহ। কেন গরি গরি গিয়ে? যারা মারিবার লাই ঘেরাও গরি গিয়ে, ইতারার আমানত খিয়ানত ন গরের। আঁই তো সম্পর্ক যেতন ভালা আছে এতন, সম্পর্ক যেত্তে এক্কা গরি খারাপ অইয়্যে, এবার হঅদ্দে, এই, তোর জিনিস হদিন আঁর এডে আছে দে, টুঁটু, আর ন ফাবি। আর কাফের অলে আঁরার নবীরে চতুর্পাশে ঘেরাও গরি গিয়ে, বেগ্গুনর হাতত তরবারি। আল্লাহর নবী আলীরে ডাইক্কে, ডাইয়েরে হঅদ্দে, আলী রে, আজিয়া আঁর বাড়িত থাইবা, থাইয়েরে সকালে উডি যার আমানত তার হাঁছে ফোঁছাই দিবা। শুধু ফোঁছাই দিবা দে নয়, আমানত ইন ফোঁছাই দিয়েরে তুঁইও হিজরত গরি মদিনা শরীফ আই যাইবা গই। এই অবস্থাত হযরত আলী আল্লাহর পয়গম্বরত্তুন অনুমতি তোয়ার, হুজুর, আঁই হনো অনর সিডর মইধ্যে অনর চাদ্দরগান জাফাইয়েরে থাইত ফাইজ্জুম নে? হনে? আলীয়ে। কিয়ল্লাই? ফরদি বড়ত্ব জাহের গরিবল্লাই নে? আঁরে চিনস নে? নবীর সিডত নবীর চাদর জাফাই থাইক্কি দে আঁই আলী এরি, এন হইবল্লাই নে? নয়, নয়। কিয়ল্লাই? ইয়ান আইয়ের। হযরত আলী এডে থাইক্কে। কাফের অল বেগ্গুন চতুর্পাশে তলোয়ার লই। ইতারার গা গিঁইয়েরে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গা গিঁইয়েরে গেইয়্যই। ও চোখ ফুসাত আছে। হুজুর গেইয়্যই। আবু বকর সিদ্দিকর বাড়িত গেইয়্যে, যাইয়েরে দরজাত থিয়াইয়েরে ডাক মাইরগে, আবু বকর! ডাক মারনর সাথে সাথে জুয়াব আইয়েদ্দে ভিতরত্তুন, লাব্বাইক ওয়া সাদাইক ইয়া রাসূলুল্লাহ। ডাক মারনর সাথে সাথে জুয়াব আইয়েদ্দে, লাব্বাইক ওয়া সাদাইক ইয়া রাসূলুল্লাহ। তাড়াতাড়ি দরজা খুলি দি আবু বকর সিদ্দিক আঁরার নবীরে সালাম গইল্লো। আঁরার নবী হঅদ্দে, আবু বকর, ফইলার ডাকত কেন উডি গেলা গই, তুমার ঘুম তো বেশি ফাতল। আবু বকরে হঅদ্দে, হুজুর, ঘুম ফাতল দে নয়। ঘুম ফাতল দে বারি অইবল্লা ঘুম যা ন ফরিবো না? যেই তারিখত্তুন অনে ইঙ্গিত গরি গিয়ন, অনর ফোঁয়ার আঁত্তুন হিজরত গরা ফরিবো, এই তারিখত্তুন আমি আবু বকর আর হনোদিন বিছানার মইধ্যে ফিট ন বাজাই। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে ডাক মারের, আবু বকর, টেনশন লাগেদ্দে না? আঁর ফোঁয়ারে যাগই ফরিবো দে, মাতৃভূমি তিয়াগ গরা ফরিবো দে, এতল্লাই ঘুম ন যঅদে না? আবু বকরে হঅদ্দে, না, না, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কিয়ল্লাই ঘুম ন যায় হইত ফারন নি? অনে যেত্তে আইবান হইয়্যন, আইয়েরে যদি দরজাত থিয়াই থাহন, আঁত্তু যদি ঘুমর চাপ বেশ অই যাগই, 1 মিনিট যদি অনত্তুন থিয়াই থাআ ফরে, আমি আবু বকরর ফুরা জিন্দেগির ঘুম বেগ্গিন এক ফাল্লাত দিলেও অনর 1 সেকেন্ড সময়র সমপরিমাণ হবে না। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں۔ হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ভিতরে ঘুম। কাফের অলে হঅদ্দে, কিরে ইবা এতক্কা বাইন্ন? চল ভিতরে ঢুকি গই। দরজা ভাঙি ঢুক্কে। ঢুকিয়েরে দেহেদ্দে শুয়াত নামও দি ফেলাইয়্যে। ইতারা মনে গরি দে ইবা আঁরার নবী। আসলে ইবা হন? ইবা হন? হযরত আলী। 16আন তলোয়ার। মাথা অইতে ঠেং ফইয্যন্ত দৈর্ঘ্য দে 16আন। এন এনগরি টানিলে মাত্তর কি বলে দুই ফালা অয়। 16আন দিয়েরে 18 টুরা ন অইবো না, বাদ দি দুই টুরা ইনত দো। যিনত ন ধরে, ইন সহ 18 টুরা ন অইবো। এই 16আন তলোয়ার। হযরত আলী আরো গঠনর দিক দিয়ে একটু বাটে মিক্কা আছে হযরত আলী। যদি মাথা অইতে ঠেং ফইয্যন্ত যদি 16আন তলোয়ার ধরে দে অয়, হআত বাদে বাদে ফরিবো? আর আত কি অইবো? মুডো মাডে 3 আত, 3.5 আতর ভিতর 16আন তলোয়ার। ইয়ানে ফাঙ্গাস মাছ কুডো ফান ন অইবো নে? কাফের অলে এনগরি ধইরগি দে তলোয়ার। হ্যাঁ, ধইরগি দে হনে হর? ইতারা হর দে, এক্কু ফোঁয়ারে বেগুনে ফোঁয়ারে ফুসাইস। বেগুনে ধইরগি। আর জনে হর দে, এদ্দুরত যদি আঁরা মুহাম্মদরে মারি ফেলাই, তো ফরদি যাইয়েরে যাইতে মুসলমান অলরে হইয়ুম, এ, বেশি ন মাতিস, তোরার নবীরে 16 টুরা ন, 18 টুরা গরি দে। তো ইতারা আঁরারে হইবো দে, ঘুমত দে ফেরগে যাইবি, এন ন হইবো। আঁরার বাহাদুরি ইয়ান জাহের ন অইবো, ফকাশ ন অইবো। এক্কা হাম গর, এক্কা তুলি চা। আবু জেহেলে হদ্দে, অয়, হতান ঠিক। ঘুমত মারি ফেলাইলে মাইনষে হইবো দে, ঘুমত যেহনে গিয়ে মারি দে। এক্কা চেতন গরি মারি। আঁরার বাহাদুরি ইয়ান ফকাশ। এন হই, আবু জেহেলে যেত্তে হঅর ইয়ান আলগাইয়ে, দেহে দে ইবা হযরত আলী। আবু জেহেলে হদ্দে, আলী কিরে, তুঁই কে এডে, তুঁয়ার ভাই হডে? আলীত্তু মুসাল্লাত। এই টাইমর মধ্যে আঁই এদ্দা ন অইলে কি হইয়ো? হইলে ওদি তলোয়ার দিয়ে 16আন। আঁই হডে হই ন ফারি, আর এক্কা ন মারিয়ুম। আর ইবা তো শেরে খুদা আলী, ইবা কি হদ্দে? এই জাহেল। আঁর ভাই হডে ইয়ান, আঁত্তু ফুছার লইবি দে না, আঁই তোত্তু ফুছার লইয়ুম? আঁই তো ঘরর ভিতরে ঘুম যাই। বাদ দি তোরা না ফারা দিস যে। আঁই ঘরর ভিতর, হনো উগ্গা মানুষ ঘরর ভিতর সাংঘুম। এই ঘরর হনো উগ্গা মানুষ যদি এরে আজি যাগই, বাদ দি যুন ফারাদার আছে, পুলিশ আইয়েরে ফুছার লইবো তো হাত্তু। ফারাদারত্তু না ফুছার লইবো, তোরা কি ফারাদারি গইজ্জস? হযরত আলীয়ে হদ্দে, কিরে, আঁত্তু কি ফুছার লর? আঁই না তোত্তু ফুছার লইয়ুম দে, আঁর ভাই হডে তুই হ। আবু জেহেলে হদ্দে, তুঁয়ার তলোয়ার লই ফেলো, আলীর হতা ঠিক আছে। আলীর হতা ঠিক আছে, জ্ঞানসম্মত হতা। আগে হযরত আলী রাদিয়াল্লাহু আনহু উডি সমস্ত আমানত ফোঁছাই দি হিজরত গরি মদিনা শরীফ গেইয়ে। যঅনর ফরে এবার সাহাবায়ে কেরাম অলে ধইরগে, ও তিয়ো, তুঁয়ার এক্কান হতা আঁরাত্তু এই যে বুঝত ন আইয়ে, হ কি? আল্লার পয়গম্বরে যেত্তে হিজরত গরিবো, তুঁয়ারে ডাইয়েরে হইয়ে দে উজুরর বাড়িত আইবল্লাই, যে হনো জাগাত থাইলে ন নে, উজুরর সিডত, উজুরর সাদত জাফাই ঘুম যাইবল্লাই কিয়া অনুমতি তোয়াইলা? এন হঅনর ফরে হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু জোয়াব দের, ও ভাইয়ল, যে হনো জাগাত থাইলে অইতো, কিন্তু উজুরর সিডত, উজুরর চাদর জাফাইয়েরে আঁই ঘুম যাইবার অনুমতি লই দে কিয়ল্লাই? তুঁয়ারার উঅর বড়ত্ব জাহের গরিবল্লাই নয়, বড়ত্ব প্রকাশ গরিবল্লাই নয়। আঁই চাইলাম দে, উজুরর সিডত যেত্তে উজুরর চাদর জাফাই আঁই ঘুম যাইয়ুম, কাফের অলে আঁরে উজুর মনে গরি টুরা টুরা গরুক, আল্লার নবী নিরাপদে মদিনাতুল মুনাওয়ারা ফোঁছি যক। সুবহানাল্লাহ। کی بود یا رب که رو در یثرب مطهر کنم، گاه به مکه منزلم گاه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، گاه به باب جبرائیل از شور واویلا کنم. হযরত আলীর মহব্বত চঅন, ইবা কি হদ্দে? আঁরে উজুর মনে গরি টুরা টুরা গরুক, আঁই বরদাস্ত গরিয়ুম। কিন্তু উজুর সফর গরিবো দে এডে কাফের অলে ফিছদি যাই আক্রমণ গরুক, এই ইয়ান কক্কনো আমি আলী বরদাস্ত ন গরিয়ুম। সুবহানাল্লাহ। মহব্বত হয় দে ইয়ান। সুবিধা ভিতর অইলে মহব্বত, কেয়া গরি বেকুব অইলে মত্তর বাদ দন। ইবারে মহব্বত ন হয়। মহব্বত কাকে বলে? মহব্বত হয় দে, যারে মহব্বত গরে, ইবার মতো চলিবল্লাই, ইবার আদর্শ মতো চলিবল্লাই যত মেহনত গরা ফরে, মেহনত গইত্তে গইত্তে নুনর নুক্তা ইবা যেত্তে নিচে আই যাইবো, অটোমেটিক মহব্বত প্রকাশ অই যাইবো। আল্লায় আঁরা বেগ্গুনরে নবীর আদর্শর প্রতি মেহনত গরি নবীর মহব্বত বাস্তবায়ন গরিবার তৌফিক দান গরুক। আমিন। আঁরার জামিয়া আরবিয়া জিরির সম্মানিত সিনিয়র উস্তাজ এবং জামিয়া জিরির মসজিদের সম্মানিত খতিব, জিরি জামিয়ার সাবেক মুহতামিম পীরে তরিকত আল্লামা শাহ মোহাম্মদ তৈয়ব রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা হযরত মাওলানা মুফতি শোয়াইব সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি গুরুত্বপূর্ণ বয়ান গরিবো। এরপর আজিয়ার মাহফিলর প্রধান বক্তা আল্লামা ফরিদুদ্দিন আল মুবারক দামাত বারাকাতুহুমুল আলিয়া, তেঁইর গুরুত্বপূর্ণ বয়ান অইবো। বেগ্গুন বইয়ন, ইনশাআল্লাহ হযরতর বয়ান অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।